హలో గైస్, అమ్మ చేసే చికెన్ ఫ్రై ఉంటుంది అమృతం అంతే. మీరు కూడా మర్చిపోకుండా ట్రై చేయాలని చెప్పి నేను ఈ వీడియో క్యాప్చర్ చేశాను. అండ్ శ్రావణ మాసం కాబట్టి పిచ్చి తిట్లు తిట్టింది. పర్లేదులే అని చెప్పి ఇంకా వండించడం అయితే మొదలు పెట్టేశాను అనమాట. అండ్ పసుపు ఉప్పుతో ముందు చికెన్ అయితే ఫ్రై చేసి పక్కన పెట్టుకోవాలి. దీనికైతే కొంచెం ఎక్కువ ఆయిల్ పడుతుంది అనమాట. నాన్ వెజ్ అప్రాక్సిమేట్గా పడుతుంది కదా. సో తర్వాత అందులో మిరపకాయలు, కరివేపాకు అండ్ కొంచెం అలోవెరా అల్లం చిన్నపాయ పేస్ట్ వేసేసి దాన్ని మంచిగా ఫ్రై చేయాలి. ఆ తర్వాత ఈ చికెన్ అంతా కడిగాం కదా, దాన్ని అంతా వేసేయాలన్నమాట. వేసేసి కొంచెం ఉప్పు కూడా వేయాలి. ఉప్పు వేసి మూత పెట్టేయాలి. మూత పెట్టి ఆ వాటర్తో ఆ చికెన్ అంతా ఉడికేలాగా మొదలు కలుపుకుంటూ వాటర్ అంతా ఎగిరిపోయేదాకా ఉడకనివ్వాలి. ఆ తర్వాత ఇంకా మూత పెట్టవద్దు అనమాట. మూత తీసేసేసి ఫ్రై చేయాలి బాగా. అది మనకి గోల్డెన్ కలర్ అయ్యి కొంచెం గట్టిగా అయిపోతుంది చికెన్. అలా ఫ్రై చేసిన తర్వాత కారము, మనం ఉంచుకున్న జింజర్ గార్లిక్ పేస్ట్, కొంచెం గరం మసాలా వేసింది అనమాట. ఇంకా 2 నిమిషాలు అట్లా ఫ్రై చేసి దించి ఏదో ఒక దాంతో కాంబినేషన్తో తింటే అదిరిపోయింది. అంటే ట్రై చేయండి, ఎలా వచ్చిందో కమెంట్ చేయండి అండ్ సబ్స్క్రైబ్ కూడా.